สบายดีสวัสดีครับผม Hello everyone I'm here at บ้านห้วยหม้อ Village วังเวียง District I just about to travel to Vientiane Capital but we stop by here at ห้วยหม้อ Village also วังเวียง District Vientiane Programs Province. You see over there is a Nam Ngum River. Yeah, it's not the Nam Song. Yeah, it's Nam Song. The Nam Song River came to here to Nam Ngum River right there. I've been here a long time ago. I mean.Almost 50 years ago, when I was a teenager. So now I pass by again in 50 years. Na Pinong, no? Deo ni kha pasak yu ban huay mo, meung wang vieng, khoai vang chan. Kha pasak deun thang ma chak ban wang vieng, meung wang vieng, no? Je deun thang kap nakhon luang vang chan. Ka ma su pa heng, ma sapay, no? Yu ban huay mo, ma su pa hengสีกับนครหลวงจันทร์เนาะอันนี้ก็เป็นบนไข่ปลาแห้งนะพี่น้องเด้อก็จะเป็นสามแยกเนาะเป็นสามแยกกับมาติเมืองเวียงเนาะตัวนี้ที่เป็นน้ำเงิมคืออะไรตัวที่เป็นน้ำเงิมเด้อน้ำซองสีไหลเขามาหาน้ำเงิมข้าบอกข้าพระเจ้าก็บอกเข้าใจเมืองบ้านห้วยหม้อเมืองเวียงแข็งจันทร์เนาะมีน้ำเงิมแต่ว่าอยู่สายน้ำเงิมแต่ว่าอยู่วังเวียงหันอยู่สายน้ำซองแต่ว่าน้ำซองนี่ไหลเข้ามาสู่น้ำเงินพี่น้องเนาะเป็นสั้นนะพี่น้องให้เข้าใจก็จะเดินทางต่อพี่น้องเนาะเป็นยังไงก็ติดตามกันไปตามตามสายทางเนาะแต่ว่าสายทางนี่ก็สามารถเข้าไปทั้งด่วนได้เนาะทั้งด่วนลาวจีนแล้วก็ I'm saying is this is ห้วยหม้อ villageBelong to Wang Vieng District. I stop by here to buy some dry fish. But you have to know the Ban Mo is a Nam Ngum River. Yeah. Nam Ngum River is not Nam Song River. Nam Song, after Nam Song we came to Nam Ngum River. Yeah. I've been here a long time ago.Now I had to bring back the memories 50 years ago. So we will travel, continue to travel. Let's follow me on the way to Vientiane Capital. We stop by some fish here. Some dry fish, some sour fish. Before we leaving Ban Mo village, Wang Vieng district, and we continue to travel to Vientiane capital. We are on the way to Vientiane capital now. After we travel from Wang Vieng village. And district. We stop by at Ban Mo village. Also Wang Vieng district. This one is a shortcut. It's not a expressway. You see there is a Nam Ngum River.I'm wondering too why this river is Nam Ngum, but this is Wang Vieng also, Song Vieng district also, and Wang Vieng is Nam Song, you remember? Yeah, it's Nam Song River. But Nam Song River came to the Nam Ngum River. Yeah, I'm just telling you. Yeah, ก็เข้าใจพี่น้องเนาะอยู่บางเวียงเป็นน้ำสอง
แต่ว่าฮอดบ้านห้วยหม้อนี่ก็ขึ้นน้ำมองเวียงขึ้นน้ำมองเวียงได้บ้านห้วยหม้อนะครับเด้อแต่ว่าอยู่บ้านห้วยหม้อนี่อยู่แคมป์น้ำเงินเนาะอยู่แคมป์น้ำเงินพี่น้องเด้อที่เราไปฟังเพลงไปแล้วพี่น้องเนอะเห็นตัวจีนอีกแล้วเกลือใจเห็นตัวจีนอยู่กลางทางนี่พี่น้องเนี่ยกับความจริงเนอะครับพระเจ้าเนอะเพราะว่านี่ประเทศลาวเนาะขี่รถตามทางไปเส้นป้ายบริษัทของจีนเนาะแต่ก็กับน้อยใจอยู่ว่าประเทศเขาเป็นยังมีบริษัทจีนหลายแท้เนาะI'm saying is, this is Laos, but the most company of the China companies, company, they try to open business over here in Laos. Make me sad. I'm saying it's make me sad. Yeah. Whatever, no. What it is.By just saying that, but it makes me sad. When I saw the sign of the company of China, make me sad. I don't know why, because this is my motherland. This is my motherland. What I'm saying is just my feeling, you know. This is my feeling, of course.You love your country, love your motherland. ที่ข้าพเจ้าว่าไปเนอะกล่าวไปว่าเนาะมันมีความรู้สึกข้าประเทศตัวเองถึงว่าข้าพเจ้าไปโยมิกา38ปีเนาะกลับมาบ้านก็ถึง45ปีแล้วแต่ว่าข้าพเจ้ามาตั้งแต่ก็ยังรักประเทศชาติบ้านเมืองเขาเนาะเห็นประเทศเขาชาติเขาเจริญก็ดีใจเนาะเห็นการพัฒนาก็ดีใจว่ามันคือความรู้สึกแต่ก็จะสลากให้คนลาวเป็นเจ้าของเนาะมีการค้ามีองค์แก่ของงานเนาะถ้าเป็นไปได้เนาะจะเป็นความรู้สึกของข้าพเจ้าซื่อๆนะครับท่านเด้อก็พอขี่ไล่นะถนนทางแถวนี้ก็ไม่ก็โอเคอยู่The street here is this kid. Even have some small curve, not too many curve, but this kid. This is not a mountain. This is not a mountain. This is a flat area, but they have some curve.This is Vientiane area. This is Vientiane area. You know, it's not heavily. Vientiane and Vientiane capital. Vientiane capital is in the town of the Vientiane, like Mekong River, Dala Sao Mall, Anon Savoli. That's why they call.Vientiane capital. Over here they call Vientiane province. Now, you know,
ขันแถวนอกแถวนอกมาจากนาละครเวียงจันทร์ข้าเจ้าเส้นแขวงเวียงจันทร์เด้อแขวงเวียงจันทร์ตะกี้ข้าเจ้ามีกำแพงนครหลวงจันทร์และเวียงจันทร์นอกตะกี้แขวงเวียงจันทร์เป็นอยู่ในเมืองกำแพงนครเวียงจันทร์เป็นอยู่นอกนครนอกปัจจุบันนี้ข้าเจ้าเป็นนครหลวงเวียงจันทร์เป็นตัวเมืองของเวียงจันทร์ถ้าเราไปนอกแล้วเป็นแขวงวิ่งแก่นพี่น้องเด้อ I remember now You can go to the Pun Ho also You can go to the Pun Ho village yeah.ค้างตัวนี้ก็ได้ซอดไปบ้านพลหงเมืองพลหงเด้อได้แขวงเหมือนกันเนาะเพราะพลหงนี่เป็นบ้านพลหงเมืองพลหงแต่ว่าแขวงเหมือนกันนะได้เด้อในอดีตนักศึกษาเมืองยา Now we get into the China Lao Expressway ในจะฮอดทั้งด่วนนะทั้งด่วนลาวจีนเนี่ยค่ะพระเจ้าไปเห็นนะใครหมดพี่น้องเนาะว้าวฮะสองขาดในห้าสิบว้าวสองขาดในห้าสิบสองขาดในห้าสิบพี่น้องเอ้ยใครหมดเอ้ยเด้อสองขาดในห้าสิบเอ็กแอนส์เนาะอีลาวีแคนอิทเอ็กแอนส์ว้าวแม่ได้ของไผ่ของข้าว3ถาดบ่ได้บ่50ถึงมันยังอึดกับบ่เอาเด้อ2ถาดนี่40ฮะ2ถาดนี่40เอา3ถาด50เลยบ่ได้เสี่ยวซอยเบิดเด้3ถาด50น่ะเอาเบิดนี่หมดเจ้าก็ได้เมือเด้เนี่ยก็ได้เมือพี่น้องนี่ใครหมดพี่น้องเด้อใครหมดIn Laos, we eat egg ants. Yeah, egg ants. It's famous in Laos. Good. น่าอายล่ะนั่งน้อยน่ะสายเห็นอย่างนี้ล่ะเอาไปอเมริกาพวกนี้น่ะไม่ไปอเมริกาฮะใครหมดพี่น้องเด้อใครหมดใครหมดคือน้อยหายากได้ยำนี่ใครหมดหายากคือน้อยเด้อใครหมดนี่ไอแอะรถนะโอ้เรียบร้อยพี่น้องเรียบร้อยซื้อหมดละซื้อหมดละเห็นบ่อีหลาดได้เมืองบ้านบ่บัดนี้น่ะโลกมาเมืองซะลูก So we clean up the NX So total like 1251,000 keep something yeah okay แล้วพี่น้องนะซื้อเมื่อไรใครหมดอยู่นี่ก็เลยแสนกับ 3,000 กีบมัดที่5จานเนาะแล้วไปเดี๋ยววันนี้ก็สิเข้าทางด่วนแล้วพี่น้องเนาะสิเข้าทางด่วนแล้วกันเด้อตัวถึงมันทางรถไฟเนาะที่ท่านนี่ทางรถไฟกันเด้อเดี๋ยวเดี๋ยวซ้อนสาว railway yeah if we are almost getting to theLao China Expressway นี่นะจะไหนขอทางด่วนนะพี่น้องประมาณอีกกิโลเมตรนึงเนาะนะวันนี้เขาจะเข้าไปทางด่วนลำเพลินเนาะก็คือได้บอกมาเนาะสถานีกิมเหมือนหรือว่าโทเกตเนาะทางเข้าไปนี่ทางตั้งแต่ปีก่อนเนาะเวลาปีแล้วเวลาไปออกกิเวงแก่นแล้วเขาจะเก็บเงินจะเก็บเงินไปนอกเพราะว่าเป็นทางออกเนาะแล้วทางที่สลากเขาจะเอิ้น ETC ข้าพเจ้าก็ลืมเนาะ ETC yeah. อันนี้สถานีเก็บเงินนะเพื่อนเด้อนั่นก็มีหลายทั้งเข่าเนาะเข่าวงเวียงก็ได้เข่าบ้านหงายหม้อก็ได้เนาะ
เป็นอย่างพวกข้าวเจ้ามาข้าวทั้งห้อยหม้อเพราะว่าได้มาซื้อของไปต้นพี่น้องคือเป็นต้นปลาแห้งมื้อนี้ก็ได้ไข่มาส้มดีใจหลายได้ไข่มาส้มเนาะมาอยู่แล้วนี่4เดือนแล้วจะได้กินไข่มาส้มแรงเลยล่ะพี่น้องกลับวงเวียงก่อนบ่อือ อันนี้ข้าพเจ้าเนาะถ้าเป็นอย่างท่านสามารถกลับขึ้นไปวงเวียงได้พี่น้องคือข้าพเจ้าว่าไปล่ะแต่ละบ้านแต่ละเมืองเขาเจ้าสิมีน่ะทางออกเนาะทางออกว่าท่านสามารถกลับคืนได้ I'm saying is every district they have the entrance to do to go to theLao China Expressway, yeah. Or after exit, you can come back to the expressway again. Yeah. คือข้าพเจ้าได้ว่าไปพี่น้องแต่ละบ้านแต่ละเมืองก็จะมีทางออกเปิดออกไปแล้วท่านสามารถกลับขอคืนมาได้เนาะก็รบสกุลเนาะกับรบสกุลกันเนาะอีกนั้นช่วงมาเหยียบร้อยสาวร้อยสาวทางออกเมื่อกี้นี่เป็นทางน้ำอ่างน้ำเงินก็ได้บอกแต่ละจุดจะมีทางออกคือข้าพเจ้าได้ว่าไปเนาะ every village or every district they have an exit have you go out spend nightWhatever in the east district, you can come back to expressway. ธรรมชาติกันน้องเนาะ Oh, you see the truck tanks. They water the tree, or the flowers in the expressway.เห็นว่าพี่น้องเห็นรถน้ำที่น้องข้าเจ้ากับรถน้ำรถไหนต้นไม้ต้นไม้ต้นไม้ดอกไม้ But remember one thing in the expressway you have to keep the distance about 200 meters in between car to car นะพี่น้องเนาะถ้าว่าท่านขับรถอยู่ทางด่วนทางต้องทิ้งระยะห่างประมาณ200เมตรระวังรถตะลุดเนาะเพราะว่ารถอีกแล่นไว้เติบประมาณ120กิโลเมตรต่อชั่วโมงเนาะ120ประมาณ780ไมล์หรือว่า miles per hours อยู่บ้านประเทศนอกเนาะก็ไว้เติบสนาข้าเจ้าขับเจ้าหลีกเลี่ยงข้าเจ้าหลีกเลี่ยงเพื่อว่าให้มีอัคซิเดนต์เนาะสนาล่ะข้าเจ้าจะทิ้งระยะห่างประมาณ200เมตรพี่น้องเด้อจ้าข้าพเจ้าก็ได้ว่าไปหลายคลิปแล้วเนาะประมาณ3คลิปนี่ซึ่งอย่างนี้ประมาณ3คลิปน้อยเฮ็ดกับเก็บกล่าวทั้งด้วยเนาะเบื้องซ้ายไปว่าเป็นทั้งผ่านซื้อเมื่อผ่านรถคันอื่นแล้วท่านต้องมาอยู่เลนตัวนี้เนาะอันนี้ฮอดเมืองหินเหือบไปไกลเด้อฮอดเมืองหินเหือบละทางออกเมืองหินเหือบเนาะบัดอยู่เมืองนอกเนาะอยู่เมืองใต้เนาะเลนใต้เป็นว่า passing lane only เนาะก็ได้เนาะอันนี้ท่านผ่านมาแล้วท่านก็มาเลนตัวนี้เขาเอิ้นน่ะ I know เขาเอิ้นอย่างซองธรรมดาอันนั้นซองผ่านเนาะในภาษาอังกฤษเจ้าก็ว่าต่างอยู่ประเทศนอกได้หน่อยนึงเนาะคือว่าตัวแพสซิเนตเจ้าเอิ้นว่าว้าวงามเป็นพี่น้องเนาะธรรมชาติว้าวอันนี้เมืองอินเทอร์เน็ตได้เด้อออกไปเมืองเฟืองได้เนาะออกไปเมืองเฟืองได้เด้ออันนี้เมืองหินเหิบครับเจ้าอย่างว่าพอแล้วเรื่องเลนไส้เลนขวาเนาะเลนกลางเป็นธรรมดาแต่ว่าเลนขวาที่เป็นแบบ ABC Land เนาะ
แบบว่าช่วงแบบสุขเสริญเนาะ I see the sign don't throw away anything out of the car ไว้ทิ้งขี้ยานกลางทางนะครับเนาะธรรมดาแล้วเนาะวันนี้จะฮอดอุโมงค์นะครับเด้อฮอดทางอุโมงค์แล้วอีกแล้วเนาะนี่เบื้องกลับนะครับเด้อจากวังเวียงสู่นครหลวงวิจันทร์เนาะก็ทิวทัศน์ก็งามดีอีก500เมตรก็เข้าอุโมงค์แล้วเนาะอุโมงค์ตัวนี้พุ่นยาวประมาณ875เมตรเกือบฮอดลักนึงเนาะ875เมตรว้าวแต่ว่าทานต้องใต้ไฟเด้อเขาอุโมงค์เด้อแต่ว่าซุมื้อนี้ก็บ่มีปัญหาเพราะว่ารถเก่าออโตเมติกเลยเนาะใส่ไฟข้างๆเนาะเปิดข้างไม่ได้เฮาติดว่ารถสมัยนี้ก็รถไปนี่ก็น่าเวลาเข้าบนเมื่อก็ใต้เองรถเนาะแปดร้อยเจ็ดสิบห้าเมตรเห็นเฮียอะไร875 meters เดี๋ยวนี้ฮอดคนหงบาลยังเนาะWe are here at Pon Hong village and district. This is an exit to Pon Hong village and district. Thang ok meang Pon Hong, no? Ban Pon Hong, meang Pon Hong.